여러분, 안녕하세요. 라라와 맨입니다. 라라님, 오늘은 뭐 할 건지 소개해 주세요. 오늘은 동물 수업을 할 겁니다. 지금 맨이 조종하고 있는 것 같죠? 정답입니다. 맨은 오늘 처음으로 등장하며 동물의 수업을 맡았습니다. 저는 이제부터 닌텐도를 대신하겠습니다. 제가 생각한 있습니다. 건축법을 쌓아서 근데 낚시하고 싶어지는데. 저기 딱 알맞이야? 물고기랑 내가 어제 헬릭스 여기에 가봤는데 붕어야 맨님, 왜요? 나무를 한번 뽑아보세요. 나무는 왜요? 네, 궁금해요. 나란히 그걸 보고 싶었나요? 네, 네. 오늘 달팽이가 나오기 딱 좋은 날씨네요. 그걸 달팽이 찾아볼까요? 아니요, 나무부터 뽑고요. 삽 있나요? 삽이요? 없어요. 도끼 있나요? 없어요. 네. 차량 교체해도 될까요? 맨님, 차량 교체해도 될까요? 아니요. 지금은 제가 하는 것이 어디 갈까? 서로 같이 해요. 잠시만요. 여기 물고기 없어졌어. 그때 잠시만요. 이거 초대해줄까요? 초대해줄래요? 저도 초대해주세요. 잠시만요. 어떻게가 있나 모르겠네. 빨리 선 만들어 가야 하는데. 저부터 불러주세요. 너는 토끼가 있느나? 그럴 수도 있겠죠. 있는 거 다 알고 있다. 문영이 일단 빨리 불러주세요. 네? 바꿀까? 토끼 만들었는데. 토끼 그럼. 바꿀까요? 제가 토끼 만들어서 줄까요? 토끼 없잖아. 아니에요. 만들 수 있어요. 빨리 저를 불러주세요. 오! 잠시만 조랑이 얘는 농어 아니면 황홀일 가능성이 크다. 벌써 맨니
엑스파이어가 있어. 그럼 이제 저를 불러주세요. 저를 불러달라고요. 근데 지금 왜 그래 안 하죠? 아니면 맨님 마지막에 할 거예요. 아, 클립패스 구워 먹어야 하는데 클립패스를 먹을 수가 있나요? 먹을 수 있을 것 같다. 일단 알겠어요. 네. 자율이다. 주희한테 말 걸어볼까? 말 걸어볼게. 저 사람 있어요. 이 여자가 저입니다. 나다. 근데 나 따라오세요. 나 따라오면 캐릭터 사라지니까. 한번 안 따라볼까요? 뿅. 목재를 찾아와요. 따란 목재가 리더하면 안 될까요? 어차피 뿅 하고 나타날 거야. 맞죠? 나 도끼를 만들려고 하다. 도끼 만들기 실수. 여기 둘이 있어요. 필요 없는 건 어딨어? 여기 둘 하나 더 나왔어요. 필요 없는 애 어딨어? 필요 없는데요. 그러면 옷이 너무 많이 넣었어. 저는 나비는 언제든지 잡을 수 있어요. 사과 필요 없는 거 아니에요? 왜? 사과는 언제든지 구할 수 있잖아요. 사과는 먹고 그거 파야지 나무. 빨리 초스피드로. 그러면 나랑은 안 움직여도 된다. 왜냐면 뿅 나오니까. 잠깐만요, 맨님. 왜? 동물의 숲에서 빨리 자려고 싶은 사람이 있을 텐데 저는 그 방법을 알아요. B를 누르고 바로 전진하면. 오? 따다다다다. 아닌데 여기에서 맞는데. 도끼끼 뚝뚝끼. 재료가 부족해. 가자. 싫어. 잠깐만요. 여기 있을 수도 있어요. 여기 있을 수도 있어요. 제 말 맞죠? 이제 도끼를 만들어요. 주머니를 확인하고 안 놓칠 건가요? 좌뽕을 살렸어네. 비어 있나요? 안에? 응. 빨리 해요. 이제 저를 문자로 만들어 주세요. 리더, 리더. 여기 있어? 으쌰.
신기해. 히히 라라요. 잠깐만요. 웬과 라라는 남매입니다. 로라랑 제니는 친구입니다. 히히. 맨님, 나중에는 효연님, 제니님, 로렌님도 초대해요. 구독자분들에서도 초대. 근데 신기한 클리오네는 봤나? 네, 봤습니다. 천사오네 막 애다. 그 모독에 나가. 좋아하자. 안녕히 계세요. 여러분, 안녕히 계세요. 시간이 다 됐어요. 촬영을 끝내야 해요. 맨님, 우리 이제 가야 할 시간이에요. 봤다. 맨님, 잠시만. 10초를 더 주시죠. 피디님, 네, 10, 9, 잠시만. 내가 벨을 팔. 찾았다. 7, 6, 5, 4, 3, 2, 1, 0, 땡! 맨님, 시간 끝났어요. 잠시만요. 저 여기 뭔가 꾸며보고 싶은데. 피디님 말씀 들어야죠. 맨님, 뭐 꾸며봐도 되나요? 피디님 10초만 더 주세요. 네, 알겠습니다. 10, 9, 잠시만요. 8, 7, 어려. 6, 5, 4, 잠시만이라고요. 3, 2, 1, 0. 잠시만요. 땡! 왜요? 이 꾸는 거 여쭤도 되나요? 안 돼요. 제발. 그럼 딱 한 번만 보여줘요. 으슈. 하여튼 맨님이 말썽꾸러기라니까. 네, 지하를 과자미랑 게 구워야. 맨님, 네. 영상 끊어야 한다고요. 자, 제로라 TV의 라라. 맨님? 바보라라. 너무한 거 아니에요? 제로라 TV의 라라 맨이었습니다. 그러면 다음번에도 기대해주세요. 무슨 노래? 구독과 좋아요, 알림 설정 꾹꾹, 댓글도 많이 달아주세요. 알림 설정도요. 제로라 TV의 라라 맨이었습니다. 안녕.